아니 이거 안 먹으면 계속 기침한다니까요. 지금 독감도 엄청 유행인데 기침하는 거 냅두면 기관지염이나 폐렴까지 갈 수도 있어서 결국 기침을 먼저 잡아야 하는 거죠. 그래서 이때 필요한 게 바로 사포닌인데 논문에도 나와 있듯이 이 사포닌이 항염작용도 되고 기관지에 진짜 좋은데 이 사포닌을 제대로 먹으려면 딱 두 가지만 기억하면 되는 거예요. 바로 4년근 약도라지로 만들었는지 그리고 한 번 더 찌는 건지 이렇게 두 가지가 꼭 포함이 되어 있어야 인삼보다 사포닌이 20배 많아지는 건데 이렇게 만들어서 파는 데가 있냐고요? 근데 있죠. 네이버에 고띠청 걸색하면 명인이 직접 만드는 데가 나오니까 이거 먹으면 끝나요 그냥.